잘했어. 그래. 오 마이 갓. 이거 더 넣어도 돼? 와 마이 갓. 나도 찍을래. 아니 근육질 너무 근육질 아니야? 안 잘려? 근데 딱 바깥에 이 자르는 느낌이 나. 근데 뭐 사람도 진짜 잘. 해줘야 다 봤어. 저번 영상에도 있어. 그럼 뭐 다른 거 할까? 다음에 막 보자기를 해. 보자기. 이제 뭐 마음 있지 마. 상관이 없는 것 같아. 나는 70대도 볼 거야. 나도 나 70에 새로 나온 땡이 있으면 이거랑 공부하고 있어. 야 이번 분기에 맞아. 잠깐 나오라. 나뭐 나중에 막 꽃 입으러 갔는데 할머니 이거 들어가시면 안 돼요. 이러면 어떡해. 예쁘다. 이렇게 주니까. 뭐 먹을래? 이 뭔가 외관이 맛집처럼 생겼어. 고양이 어디 갔어? 이제 치킨 뼈다구만 남았어. 근데 여기 미라. 아.
그렇게 먹자. 안 해줄 수 있어. 못 자는 것 같은데. 왜? 설탕통이 마음에 안 든 것 같은데. 네. 우리가 안 만난 한 달 사이에 그런 일이 생겼다고? 그런 엄청난 일이 2번이나 생겼다고? 왜 그래? 그래 또 내가 커피 부어줄게. 왜? 이것은 그것으로 먹는 것이야. 시다. 오늘은 이것이다. 늦여름 블렌드. 내가 우가우가 되는 거 아니야? 그거 없죠. 왜? 왜? 좋다. 차 맛이 나. 차? 커피를 차 맛이 나는 것 같아. 그러면 차를 먹어. 그러면 차를 먹지. 맛이 그나마 안 나던데. 단맛이 나고 향이 좋잖아. 잠을 안 자야 될 때 그거 하나 먹고 퇴근하고. 요트도 겁나 많이 떠가지고 폭죽 겁나 터뜨리던데. 전쟁한 줄 알아. 요트가 한 열 몇 대 넘게 떠가지고 요트마다 전부 다 불 뿜고 있는데. 안 보여 그런데. 원래 이거 합체해 있는 건데 우리 따로 먹는 거. 살짝 디플레이팅 할것 같은 거 있잖아. 이제 짚고 들어갔다 나오는데 사득이 없는 한 달 이후 얘기하는 사람들이 내가 보는 나 아직 반려인은 아니지 않나? 반반려인. 달려있는